ভালনে সকলোৰে? হয়। যিখিনি ভাত খাব, মিটিং চিটিং কৰে তাতে আছে। তাত যাব। আপোনালোকে কলেজ আহিবি, মই তেতিয়া ফোন কৰে, নাপাওঁ। দাদা, কিবা সুধিবলগীয়া আছে যদি? লাইনটোতো গণ্ডগোল নাইতো? বৰপানী কোনখিনি জেগাত হ'ব? মেপ আছে নেকি? মেপ? বৰপানীটো বিশেষকৈ গাৰোকেজা বুলি আছে, ছাৰ। মাইচাঙৰ এইটো হ'ব কথা মানে। ভালকে চাৰ্ভে কৰিছে। একদম 12 12ই নে? চিফ ইঞ্জিনিয়াৰ চাই ল'ব, 12 12ই নে? দিলোৱে। অলৰেডি একচুৱেলি আমি ডিচিশ্যন ল'লোৱে। আজি একবাৰ মই নিজে চাম বুলি আহিলোঁ। ডাঙৰীয়া, আৰু কিবা কৰিব লাগিব? লাংপিটো চাব লাগে। কাম কৰিব। মানে এইটো 70। আৰু 100 কোটি দিয়ে দিলোঁ। মুঠতে অহাবাৰৰ পৰা ফ্লাড নহয়তো, ফ্লাড নহয়তো? এইটো হ'লে নহয়। কিয়? হা? মানে অভাৰটপ হ'লে বেলেগ কথা। এইটো ৰাস্তাটো বনাই আছে। বৰপানীটো আপোনাৰ চিলিং নদীতে ব্লক হৈ আছে। বৰপানী চিলিঙত নহয়, ৰহাত আছে। কলঙত আছে। আৰু চুপেলিটো ব্লক আছে। কলঙত, চুপেলিত নহয়, কলঙত। নাই, কলং নদীটোতো বনাই আছে এইটো বস্তু। নহয়, মোৰ মতে সেইখন বৰপানীখন মানে বৰপানী বেছিকে মানে ক'ৰ সেইবিলাক? এইটো কৰিব লাগে, township Indian level. আমাৰ 15 কিলোমিটাৰ লাগে। তাত 15 কিলোমিটাৰ হ'লে আৰু পানী নহয়। চিয়ৰ? মিথুক মানে ৰংখাং গোটেইখিনি মিথুক পৰি যায়। ৰংখাং গোটেইখিনি পৰি যাব। মানে বৰপানী। বৰপানী। বৰপানী মানে গাৰোপেণ্ডা বুলি আছে। বৰপানীখন একদম তাৰ পৰাই নে? ক'ৰ পৰা লাগিব? এইটো পাহাৰৰ পৰা আহিছে, ছাৰ। পাহাৰৰ পৰা আহি ক'লে, মেজৰ ইছ্যুটো ইয়াত শেষ হয়। বৰপানী ইছ্যুটো মই জানো। কপিলিও আছে ইয়াতে। আমাৰ বৈঠালাংচু সমষ্টিত প্ৰায় 15 কিলোমিটাৰ মথাউৰি নতুনকৈ বনাব লগা আছিলে। আমি যোৱা 3 বছৰত আমাৰ ৱেষ্ট কাৰ্বি আংলঙত বানপানীমুক্ত কৰিবলৈ প্ৰায় 75 কোটি টকা ইতিমধ্যে দিছিলোঁ। পৰ্যায়ক্ৰমে গোটেইখিনি আমি কৰিব লাগে। এই বছৰো আমি প্ৰায় 30 কোটি টকা দিম এই 15 কিলোমিটাৰ মথাউৰি। অহা কামৰ ছিজনত, মানে বাৰিষা শেষ হোৱাৰ লগত লগত আৰম্ভ হ'ব। আৰু এইখিনি কাম হৈ গ'লে আমি ভাবিছোঁ, আমাৰ ডিপাৰ্টমেণ্টে কয়, আমাৰ ইঞ্জিনিয়াৰসকলে কয়, স্থানীয় ৰাইজেও কয়, আমাৰ এই বৈঠালাংচুৰ তলত বা আমাৰ বিথুং আৰু কপিলী, ৰংখাং, এই সমষ্টিকেইটাত বানপানী নাইকিয়া হ'ব। গতিকে সেইখিনিকে কৰিবলৈকে আহিলোঁ। আজি 15 কিলোমিটাৰ মথাউৰিৰ কাম অতি শীঘ্ৰে কৰিম বুলি ৰাইজক প্ৰতিশ্ৰুতি দি গ'লোঁ। Kethe pen monit atum penan kesung poko, lasi ladak Karbi Anglong Autonomous Council along MAC mandate pen ladak lang kethe pen kepejokji aphan penan asai angdeng dengponlo. Penan ta judun-e lang. Athema dak Umrangso along hydro project pada dak luplot lo pulo ingbak thak lo pulote, pada jongsi lang iri lo pulote, sluice gate iri lo pulote, dak ingbak thak. Lasi kangbak pedetji aphan ningkan isi angbong pen laso kapetangji aphan, laso asai angdeng petangji aphansi neli Assam Cabinet Minister Pijut Hazarika aphan nang nanghang. Nanghang pensi kosonsi laso Bithung Rengthama angkang along ladak Kopili a-constituency alang, Kopili alangroi pen lang kethe pen kejokji ma, laso asai angdeng kedengponji aphansi pini laso amei along kevang. Laso pachetonsi dak West Karbi Anglong Bharatiya Janata Party district asai hem along 6 ST parliamentary constituency pen kehaipon Amarsing Tisso aphan pini laso karchoji, laso karcho ta ladak asai angdengsi pachetondunlo, kaprek asai angdeng ave, lasi he ladak Kopili a-constituency abangke Kopili homosti pen Kopili arang noi abangke Kopili homosti pen Bithung alongsi lang kethe abisi kangbakbak. Laso apotsi, laso kepachunji aphan pini Assam Chief Minister, Assam Minister pen laso kelang kahumri aphansi kevang.